แต่ว่าสมุทรปราการ ไปแบบใด ธิดาลาวไปแบบใด ไปขี่ยนต์ไป ขี่ยนต์ไป ขี่ยนต์คืออีหยัง ยนต์ก็ยนต์เด้ มันบินได้เทิงฟ้า โอ้ เครื่องบิน เพิ่นบวช เพิ่นบรรพชานะครับ มีกลุ่มบวชเณร 60 รูปเนี่ย อุ้ย บ่คิดบ่ฝัน การแยกกันออกทัวร์คอนเสิร์ตทำงานครั้งนี้ พ่อภู ศรีวิไล จะมอบหมายภาระหน้าที่ที่หนักอึ้งให้กับธิดาลาว จะเฮ็ดได้หรือบ่ คลิปนี้เจบ่าวลาวจะพากันไปวิเคราะห์ ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกับข้อยเจบ่าวลาว อีกคลิปหนึ่ง ช่วงค่ำๆมืดๆ ท่านผู้ชม FC แฟนคลับ บ่ว่าจะอยู่ทางอีสาน บ่ว่าจะอยู่ทางกรุงเทพฯ บ่ว่าจะอยู่ทางฝั่งลาว บ่ว่าจะอยู่ทางสหรัฐอเมริกา หรือเขาเอิ้นว่า FC ต่างแดนนั่นเอง พบพ้อกันคลิปนี้ ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวจะไปลงลึก ที่ผ่านมานี่พวกเฮาก็ฮู้เพียงแต่ว่า โอ้ย บ่าวภูให้น้องธิดาลาวไปงานอยู่ทางสมุทรปราการ อยู่ที่ปริมณฑลกรุงเทพฯ เอื้อยปาดกับเอื้อยไอ้ไปทางอุบกอุบล พ่อขึ้นเชียงใหม่ เฮาก็ฮู้เพียงแต่ส่ำนี้ แต่พวกเจ้าฮู้บ่ ภาระหน้าที่ที่พ่อภู ศรีวิไลมอบให้น้องธิดาลาว คือภาระหน้าที่ที่ใหญ่หลวงที่สุด แล้วเป็นหยังต้องมอบให้น้องธิดาลาว ก็เพราะน้องธิดาลาวเป็นคนที่มีชื่อเสียงที่สุดในบรรดาสามคนนี้ และงานครั้งนี้เป็นงานที่ยิ่งใหญ่ เขาเอิ้นว่าหยังก็บวชเณร 60 องค์ ป๊าดโธ่ บวชเณร 60 องค์ยังบ่พอ ละบวชให้ผู้ใดบ่เนี่ย บวชให้กับพระเจ้ามหาชีวิต ร.9 ท่านผู้ชม FC แฟนคลับ ขนหนาวแตกเลยเฮ้ย โอ้โหย สาธุ ขนหนาวแตก เอ่ยถึง ร.9 ซึ่ง ร.9 น่ะ คนลาวทั่วประเทศฮู้จักกันดีอยู่แล้ว ทั่วโลกเขาเจ้าฮู้จักกันดีอยู่แล้ว คนลาวเอิ้นว่าเจ้ามหาชีวิตองค์ที่ 9 หรือว่า ร.9 นั่นเอง คือน้องจะไปทำภาระหน้าที่ตัวนี้ บวชเณร 60 องค์ ป๊าดโธ่ แล้วก็จะมีหมู่คณะสงฆ์ ผู้หลักผู้ใหญ่ทางด้านสงฆ์น่ะ ฮวมโตกันไป ณ ที่นั่นหมด พ่อภู ศรีวิไลก็เลยว่ากำชับให้ลูกสาวคนนี้ปฏิบัติโตดีเนาะ อย่าสู่ดีด อย่าสู่เต้น ขนบธรรมเนียมแม่ญิงต้องรักษามันไว้ให้ดี จะไปโชว์เพลงหอบฝันข้างโขง อยู่ต่อหน้าพระสงฆ์องค์ข้าเจ้า และกันบวชเณร 60 องค์ ปั๊ดโธ่ ถ้าผู้ใดบ่เชื่อให้ไปเบิ่งคลิปนี้ ขออนุญาตจากบ่าวภู ความจริงคลิปนี้มันยาว เจบ่าวลาวตัดเอาบางวรรคบางตอน มาให้ทุกคนได้ฟังกับหูได้เห็นกับตา ว่ามันแม่นความจริงคือเจบ่าวลาวเว้าแท้บ่ ไปชมพร้อมๆกัน แล้วจึงมาพ้อกันในช่วงต่อไป สวัสดีค่ะ สามสาว ค่ะ สามใบเถา สามใบเถาบ้านศรีวิไลเฮา ค่ะ มื้อนี้ไผสิไปไสแหน่มื้อนี้ ธิดาลาวไปไส ไปไส จังหวัดหยังก็สั่งหยัง จังหวัดหยัง สมุทร อ๋อ จังหวัดสมุทรปราการ โอ้ย จังหวัดสมุทรปราการ ไปแบบใด ธิดาลาวไปแบบใด ไปขี่ยนต์ไป ขี่ยนต์ไป ขี่ยนต์คืออีหยัง ยนต์ก็ยนต์เด้ มันบินได้เทิงฟ้า โอ้ เครื่องบิน โอ้ ยนต์ว่าซั่น แม่น ขี่เครื่องบิน ถูกต้องแล้วละ ยนต์ถูกต้องแล้วละ ไปกับแม่ผึ้ง แล้วก็พี่มังกร น้องธิดา ไปสามคนเนาะ แม่น พ่อภูไปไหนคะ ไปไหน พ่อภูไปเชียงใหม่ครับ โอ้ ไปไกลกว่าหมู่ ว้าย ไปเชียงใหม่ หนูสิขึ้นเครื่องไปหาเด้อ โอ้ ขึ้นไปแนวใด ย่างไป ย่างขึ้นเครื่อง พ่อสิบอกเด้อ พากันไปงาน ให้ตั้งมกตั้งใจ ให้พากันตั้งมกตั้งใจเฮ็ดงาน การคำว่าตั้งมกตั้งใจเฮ็ดงานเนี่ย การร้องเพลง เฮาต้องตั้งใจแบบว่า อย่าทำให้พี่น้องเพิ่นผิดหวัง ให้สมเพิ่นอยาก เพิ่นเอิ้นเฮาไปซอยหั้นนะ สมที่เพิ่นเอิ้นเฮาไปซอย คันเพิ่นบ่ฮักบ่แพงเพิ่นบ่เอิ้นไปเด้ โดยเฉพาะน้องธิดาลาว ถ้าพ่อไม่อยู่นะ ต้องทำให้เต็มที่ ทำให้ดี ไม่สนุกเลยสิ สนุก ต้อง เอาขนมมาให้หนูด้วยนะ เออ เดี๋ยวสิเอาเก็บมาขี้หินแห้นละ เบิ่งเกิบค่ะ เกิบ แฟชั่น อีกกิ่งหนึ่งบ่พอ พี่ปาดกับพี่ ไอซ์เนี่ยพ่อไม่ห่วงเท่าไหร่ เพราะพี่ป่ากับพี่ไอซ์นี่เพิ่นฮู้จักว่า เพิ่นไปกับผู้หลักผู้ใหญ่ ไปกับท่านว่าที่ สส. ท่านคณิสร เพิ่นก็สิคงสิฮู้จักว่าไปแบบใดมาแบบใดอยู่ แต่ธิดาลาวเนี่ยนะครับ ธิดาลาวเนี่ย หนูต้องทำยังไงบ้าง หนูฟังนะ เพราะหนูเป็นผู้หญิงคนเดียวที่จะได้ไปอยู่ในกลุ่มของเพิ่นบวช เพิ่นบรรพชานะครับ มีกลุ่มบวชเณร 60 รูปเนี่ย อุ้ย บวชเณร เป็นพระราชกุศลให้กับเสด็จพ่อ ร.9 เนี่ย หนูไปทำหน้าที่ที่พิเศษที่สุด หนูรู้ไหม ไปทำหน้าที่ที่ใหญ่ที่สุดเลย ไปร่วมในการอุปสมบทหมู่ เพื่อเสด็จพ่อ ร.9 นะ บอกง่ายๆ ซะ ว่าต่อไป มิฉะนั้นเนี่ย หนูต้องตั้งมกตั้งใจเด้อ วางตัวให้เหมาะสม อย่าไปเดดไปดิ้นเป็นลิงเป็นค่างอยู่บ่ได้เด้ และหนูให้เข้าใจว่าวันพรุ่งนี้ตอนกลางวัน 10 โมงเช้าเนี่ย หนูต้องอยู่ท่ามกลางคณะสงฆ์หมู่ใหญ่ หนูต้องวางตัวให้เหมาะสมนะลูกนะ หนูต้องวางตัวให้เหมาะสม ก็คือบอกง่ายๆ ว่ากิริยาของผู้หญิงมียังไง เราก็ใช้อย่างนั้นนะ ธิดาลาวต้องเฮ็ดงานหนักกว่าหมู่ เข้าใจบ่ ต้องทำงานหนักกว่าเพื่อน ตัวเล็กกว่าเพื่อน แต่ต้องโปรโมทหลายกว่าหมู่ เพราะว่าเจ้าของมีเพลงประจำตัวแล้วเด้ ทุกคนได้ฟังแล้วบ่ ข้อยบอกไว้แล้ว เป็นหยังครั้งนี้บ่าวภูศรีวิไลเป็นหยังคือกำชับน้องธิดาลาว เป็นหยังคือแนะนำลูกกระจั่นกระจ้อหลายครั้งต่อหลายครั้ง คือแนะนำลูกเอาแท้เอาว่า ความจริงแล้วมันเป็นงานยิ่งใหญ่มหาศาลระดับชาติใด อุปสมบทเณร 60 องค์ เพื่อจะเฮ็ดหยังเกาะ เฮ็ดบุญไปให้ทาง ร.9 แม่นบ่ อันนี้คันเจบ่าวลาวเว้าผิดก็ต้องขอโทษขออภัยเด้อ เพราะว่าราชาศัพท์คือเจบ่าวลาวใช้บ่เป็น เพราะว่าทางลาวนี่ยุบไปตั้ง 50-60 ปีแล้วราชาศัพท์นะ แต่ว่าพยายามอยากเว้าว่าในงานบุญครั้งนี้เพื่อเฮ็ดส่งไปให้ผู้ใด เฮ็ดเกี่ยวพันกับผู้ใด คือเจบ่าวลาวจับใจความมาว่าอุปสมบทเณร 60 องค์ เพื่อจะเฮ็ดบุญอีหยังจักอย่างแหละให้กับทางเจ้ามหาชีวิต ร.9 แล้วจะมีบรรดาผู้หลักผู้ใหญ่ เขาเอิ้นว่าพระสงฆ์องค์ข้าเจ้าระดับแถวหน้าของเมืองไทยจะกองกันมาอยู่ ณ ที่นี่ เพราะฉะนั้นน้องธิดาลาวต้องเป็นคนอายุน้อยกว่าหมู่และรับภาระหน้าที่หนักหน่วงกว่าหมู่ ถ้าน้องผ่านงานนี้ไปได้ คือสามารถมั่นใจได้เลยว่าขึ้นเวทีใดน้องก็จะบ่ตื่นตกใจ 100 เปอร์เซ็นต์ แม่ผึ้งจะบ่ได้ไปยืนเคียงข้างน้อง จะเป็นอ้ายมังกร บัดนี้ทั้งผู้เป็นอ้ายก็อายุยังบ่ทันบรรลุนิติภาวะ น้องก็เช่นเดียวกัน มาเบิ่งสองอ้ายน้องจะประคับประคองให้มันรอดงานนี้ไปได้หรือบ่ ต้องขอวิงวอนสิ่งศักดิ์สิทธิ์ ขอให้ FC แฟนคลับทั่วโลกส่งกำลังใจมาให้น้องธิดาลาว โดยการกดไลค์ กดแชร์ กดติดตามช่องของเจบ่าวลาว ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี